మై గాడ్ ఎంత వాన వైరే కాలిపోయింది అది అయ్యాలే ఇంకా ప్యాంట్ అంతా నానిపోయింది. హలో స్మార్ట్ పీపుల్, ఎలా ఉన్నారు? అందరూ బాగున్నారు కదా? వెరీ గుడ్ మార్నింగ్. సో ఈరోజు యాక్చువల్లీ ఇంట్రో ఈవినింగ్ షూట్ చేస్తున్నాను. డైలీ వచ్చి ఫస్ట్ ఇంట్రో చేస్తా, తర్వాత వీడియో కంటిన్యూ చేస్తా. కానీ ఈరోజు పొద్దున ఏమైంది తెలుసా, నేను నా పిచ్చి ఒక్కొక్కసారి ఇలాంటి పనులు చేస్తాను. ఇంట్రో షూట్ చేసేసినాను అనుకొని నేను వేరే ఏమో చేస్తూ ఉన్నాను. తర్వాత ఇప్పుడు చెక్ చేస్తే వీడియో ఎడిటింగ్ చేసేటప్పుడు ఇంట్రో లేదు. సో ఇంట్రో లేదన్నమాట. వీడియో ఆన్ చేసినాను అనుకున్నాను కానీ వీడియో ఆన్ చేయలేదు. సో ఇది మళ్ళీ మార్నింగ్ది చూపిస్తున్నాను అన్నమాట. ఇది ఫ్లిప్కార్ట్ నుంచి రైస్ ఆర్డర్ చేశాను. సో ఆ వ్యాన్ ఇది. ఆ 2 బాక్సెస్ మనవే, పైకే తెచ్చిస్తారు, కిందకి వెళ్ళాల్సిన అవసరం లేదు. సో యాక్చువల్లీ అంతా కన్వర్జేషన్ కన్నడలో ఉండడం వల్ల మొత్తం మ్యూట్ చేస్తున్నాను అన్నమాట. సో ఆ అబ్బాయి అయితే, ఎందుకు మేడం వీడియో తీస్తూ ఉన్నారు, ఏం కంప్లైంట్ ఇస్తారా అన్నారు. లేదబ్బా ఊరికే తీస్తున్నాను, నువ్వేం భయపడొద్దు అని చెప్పాను. ఫుల్ కామెడీ మేడం, నా ఫేస్ తీయద్దండి మేడం అని అడుగుతూ ఉన్నాడు అనమాట. నాకైతే ఫుల్గా నవ్వు వచ్చేసింది. అంటే ఇలా డెలివరీ చేసి వచ్చిన వాళ్ళకి ఫీడ్బ్యాక్ కంపల్సరీ అడుగుతారు, ఇవ్వండి పాపం, అది వాళ్ళకి ఎక్కడో ఒక దగ్గర హెల్ప్ అవుతుంది. సో ఇన్ని ఐటమ్స్ తెప్పించాను. దీంట్లో ఈ పెరి పెరి మకానా వచ్చి 1 రూపీకి వచ్చిందనమాట. అప్పుడప్పుడు ఫ్లిప్కార్ట్లో అలాంటి ఆఫర్స్ ఉంటాయి. సో 1 రూపీ మకానా. మామూలు మకానా అయితే తిన్నాను కానీ పెరి పెరి ఎప్పుడు ట్రై చేయలేదు. సో ట్రై చేద్దాం. సో చూడ్డానికి ఇలా ఉంది, పర్వాలేదు. పెరి పెరి అంటే ఏమని కూడా తెలియదు నాకు. మీకు ఏమని తెలిస్తే కమెంట్ చేయండి. బాగానే ఉంది. ఓకే, నిన్న వ్లాగ్లో చూసారు కదా చినుకలు పడతా ఉండింది అనేసి. అండ్ ఈరోజు వ్లాగ్లో ఏం తెలుసా, వర్షం వస్తూ ఉంది. ఈ సంవత్సరం ఫస్ట్ వాన, ఉగాది వాన అంటాం కదా, ఉగాది కంపల్సరీ వాన వస్తుంది. నేను చిన్నప్పటి నుంచి తెలుసు నాకు. సో ఇంకా రాలేదు అనుకున్నాము. ఈ వాన వచ్చిపోతే మనం మామిడికాయలు తినచ్చు, అంతవరకు తినకూడదు అంటారు, జీడ్లు ఉంటాయి అనేసి. సో బయట వాన చూపిస్తారండి. ఓ మై గాడ్ ఎంత వాన, నా బట్ట ಎಲ್ಲ ನೆಂದೋಗಿದೆ. అనుకోకుండా వచ్చింది. కింద చూడండి నీళ్ళు, ఇక్కడైతే బాగా కనపడుతుంది. అందరూ పరిగెడుతున్నారు ఇంట్లోకి. ఎన్ని రోజులైంది ఇలాంటి వాన వచ్చి బెంగళూరులో. సడన్గా కిచెన్లో నుంచి పట్టుమని కాలిన శబ్దం వచ్చింది. అత్తం భయపడి బయట వచ్చినారు. ఏమైందో అని వెళ్ళి వచ్చాను అనమాట. చూస్తే గ్రైండర్ వైరే కాలిపోయింది. తెగిపోయిందమ్మా. ఇది వైర్ మార్చాల, వైర్ మారిస్తే వస్తుంది. చేంజ్ చేయొచ్చా? ఇది చేంజ్ చేయొచ్చు, కేబుల్. అవును. అంతగా ఏమైంది పాపం ఇప్పుడు? మరి రేపు ఒబ్బట్లు ఎట్లా? అదే నేను అంటా ఉండేది, చాలా పోయింది వైరు, ఎంతో పోయింది చూడు. అదే చూస్తాం మిక్సీలో ఒబ్బట్లు అవుతుందా? అవుతుంది, చూద్దాం. అదే కొంచెం బాగా మొగ్గిచ్చేసి బెల్లం వేసి బాగా మొగ్గిచ్చేసి కొంచెం నున్నగా అయ్యే వరకును చూస్తాం. మా హస్బెండ్ ఇంకా రాలేదు పాపం, ఎలా వస్తారో ఏమో ఈ వర్షంలో. అదే బెంగగా ఉంది. చూద్దాం. ఎంత ఫుల్ నానిపోయినా కదా, ప్యాంట్ అంతా నానిపోయింది. అయినా ఫస్ట్ వాళ్ళ నానకూడదు అంటారు తెలుసా. సో ఇది మా డిన్నర్ ప్లేట్ అన్నమాట. నాది ఒకటే చూపిస్తా ఉన్నాను. డిన్నర్ చేద్దాం. కాసేపు వానని వినండి.
సో ఈరోజు ఈ వ్లాగ్కి ఇంతకన్నా బెస్ట్ ఎండింగ్ ఉండదు అనుకుంటున్నాను. సో వర్షాన్ని చూస్తా. సో నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ కమెంట్ చేయండి. ఉంటాం మరి రేపటి వ్లాగ్లో కలుద్దాం. బాయ్.